హాయ్ అండి అందరికీ. ఈరోజు నేను చెప్పే టిప్ వచ్చేసి అల్లం ముక్కల్ని ఎండపెట్టుకుని పొడి చేసుకోవాలి. ఇందులో చిటికెడు జీలకర్ర పొడి, పంచదార కలిపి తింటే దగ్గు తగ్గుతుంది. నా టిప్ కానీ మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ @crazy_deepu. హాయ్ అండి అందరికీ. ఈరోజు నేను చెప్పే టిప్ వచ్చేసి అల్లం ముక్కల్ని ఎండపెట్టుకుని పొడి చేసుకోవాలి. ఇందులో చిటికెడు జీలకర్ర పొడి, పంచదార కలిపి తింటే దగ్గు తగ్గుతుంది. నా టిప్ కానీ మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ @crazy_deepu.